안녕하십니까. H방송 뉴스 소시탑입니다. 이 시간에는 교단들, 이달에 교단들이 총회가 있습니다. 그래서 장로교의 그 합동교단, 또 통합교단, 그리고 침례교단, 그리고 감리교단, 이 네 교단에서 총회장 및 또 감독회장을 뽑는 그런 선거가 있습니다. 그래서 지금 현재 치열한 3파전 양상을 보이거나 또 2파전 양상을 보이는 곳이 있고, 또 침례교단은 지금 장경동 이용 목사가 지금 법원으로부터 가처분 이런 부분들이 있어서 이용 목사만 지금 살아남은 그런 상황이 되어 있습니다. 그리고 이제 감리교 감독회장에도 3명이 출마했고요. 그러한 내용들을 살펴보도록 하겠습니다. 한국교회 주요 교단들이 지금 9월 총회를 이달에 내일부터 지금 들어가고 있습니다. 거기에 보면 우선 예정 합동교단에는 먼저 목사, 장로, 부총회장 선거는 2인 경선으로 치러질 예정입니다. 목사, 부총회장에는 김동관 목사, 수원 안디옥 교회입니다. 그리고 장봉생 목사, 서대문 교회, 또 장로 부총회장에는 김형곤 장로, 대창교회, 또 박성만 장로, 풍성한 교회입니다. 그래서 목사 부총회장에 2명, 장로 부총회장에 2명이 입후보를 했습니다. 총회장에는 현 목사 부총회장인 김종혁 목사가 단독으로 등록해 추대될 예정입니다. 그리고 통합교단은 부총회장은 그냥 그대로 총회장으로 올라가고, 부총회장 후보 뽑는 내용이 있어서는 통합교단은 목사 부총회장 후보로 기호 1번 황세영 목사, 전주 시온성 교회입니다. 그리고 기호 2번 정훈 목사, 여천 교회입니다. 기호 3번은 양원용 목사, 광주 남문교회가 등록해 3파전을 치를 예정입니다. 장로 부총회장에는 윤한진 장로가 단독, 이 한소망 교회 장로인데요, 단독으로 입법을 했습니다. 먼저 황세형 목사는 총회답게 교회는 교회답게라는 슬로건을 내걸고 신뢰 회복을 위해 말씀과 기도의 깃발을 들고 365일 뛰겠다며 목회자 연금 증액 방안 연구, 또 다음 세대 사역 활성화, 미디어 선교 사역 전략 등의 공약을 제시했습니다. 정훈 목사는 말씀과 기도로 일하는 총회가 되도록 힘쓰겠다며 국내외 선교 활성화를 위한 재정 지원, 여성 지도력 개발 및 성숙한 양성평등 문화 정착, 교단사나 7개 신학대학교 재정 자립 및 학생 모집 방안 연구 등의 공약을 발표했습니다. 또 그리고 양원영 목사 슬로건은 총회는 새롭게, 교회는 부흥을 목표로 양적 대각성 운동을 일으키겠다고 밝혔습니다. 총회의 결정 과정을 투명하게 공개하며 총대들의 의견을 적극적으로 수렴하겠다며 총회 연금의 효율적 운영, 지방교회 활성화, 창조세계 보존 등의 공약을 밝혔습니다. 다음은 기침총회 의장단 및 총회 후보 관계 사항은 지금 선거무효 소송으로 총회장과 제1부총회장이 모두 직무가 정지된 기독교 한국침례회는 지난 8월 19일 날 그 정기총회 의장단 및 총무 선거 후보 본등록을 실시했습니다만은 선거관리위원회에서 두 후보를 다 일단은 실격을, 그러니까 탈락을 시켰습니다. 심사에 부적합하다 이렇게 해갖고, 그렇지만은 이현 목사는 법원에다가 가처분 할 수 있도록끔 가처분을 받아내서 선거를 할 수 있게 됐고, 오히려 장경동 목사는 또 반대적인 사항에 또 가처분이 발생해서 후보로 진출하지 못하게 되었습니다. 그래서 내일부터 시작되는 10일 날 선거가 있는 그런 일정인데요, 선거에서는 아마 이현 목사가 단독으로 출마하지 않겠나 하는 것이 지금 현재 예정입니다만은, 기침의 그 대표들이, 그 선거권자들이, 대의원들이 어떻게 또 이야기가 나올지 그런 것도 앞으로
지금 미집수인 그런 상황입니다. 다음 기독교 대한 감리회 감독회장 선거는 기호 1번의 이강호 목사입니다. 도봉교회입니다. 그리고 기호 2번은 윤보한 목사 영광교회입니다. 또 기호 3번은 김정석 목사 광림교회가 출사표를 던졌습니다. 지난 8월 21일 차 감독회장 후보자 합동정책 발표에서 나온 내용은 이광호 목사는 막연한 미래보다 현실감 있는 감리교회의 미래를 만들겠다며 선거제도 개편으로 금권선거 철폐와 광역지방회 중심의 연회 개편, 또 목회자의 생활안전 기반 확립, 지속 가능한 응급제도 운영, 또 감리의 장정 준수로 재산의 편법 탈취 근절 등을 공약으로 내세웠습니다. 또 윤보한 목사는 이단 동성애 적극 반대, 평신도 사회선교사 제도 마련, 웨슬리 목회학교의 운영, 또 감리회 발전위원회 상설 운영, 본부 행정 전산화, 부동산위원회 설치 등의 공약을 제시했습니다. 그리고 기호 3번인 김정선 목사는 희망 도약 동행 새로운 감리교회라는 슬로건을 제시하고 감리교회 정책연구소 설립, 사회적 이슈에 대한 적극적 대처, 응급비 월 100만원 지원, 40년 목회 기준입니다. 또 여성 목회자 및 지도자들의 권익 향상, 세계 선교기관 신설 등의 공약을 발표했었습니다. 감리교는 9월 26일 날 선거가 있을 예정입니다. 이상으로 애장 합동, 애장 통합, 또 침례교단, 감리교단 등의 지금 지도자를 뽑는 후보자들에 대해서 살펴보았고, 아울러 9월 달에 다들 총회가 열리기 때문에 훌륭한 지도자가 선출될 수 있게끔 희망하는 바입니다. 이상으로 9월에 총회가 열리는 각 교단을 살펴보았습니다. 시청해 주신 AGB 방송 시청자 여러분 대단히 감사합니다.